มันเอาโคเอฟไปพร้อม เด้อนางดื้อ เด้อ เด้อนางดื้อ อารมณ์ดีเปล่า โอ้ย สิได้กลับบ้านแล้วเนาะ อารมณ์ดีเลย โอ้ย ปวดขา ว่าแล้ว ว่าเลย เออ มันโทรไปจังมาบ้านนี้ ก็บ่ได้ยืดเยื้อแล้ว บ่นั่น จะเยี่ยมคนแล้ว โอ้ รถอิหยังนั่น รถเก็บระเบิดวะ รถไถหั้นแหล้ว รถเขาไถนา คือไถเขาอะ โอ้ แต่เขาเนาะ รถไถใหญ่ โอ้ แถวนี้เขาเจ้าเกี่ยวแล้ว เขาเจ้าไถไปเลย มันก็แปนดีได้แล้วเนาะ มันมีรถมันก็พอไถเลยล่ะ ตั้งแต่ดำนาเกี่ยวเขาแล้ว ไถมันก็เข้าอยู่เลยล่ะ เออ กบเฟือง ไถกบเฟืองไว้ก็ บ่ได้จูดยาก บะยามจูดก็จูดแต่นำคันนา มันก็บ่ย้านมันลาม บ่เห็นปีกายนี่บ่ เอ้ย พาข่อยแล่นจนว่าหายใจก็จนบ่ออก ลมพัดวีวี เสียงรถมอไซค์มาแต่ทางใดวะเนี่ย มันอยู่เถียงนี่แหละ เถียงทุกอย่าง 5 โมงแล้วเนาะ ไปผ่าน 3 ก็เข้าแล้ว เดี๋ยวไป รถสีเขียวบ่ เจ้าไถจนแปนหมด ปวดขี้ก็ปวดนะเดี๋ยวนี้ ปวดขี้ กลับแล้วนะคะ มารอบ่าวมืดครึ่งวันเนาะ เที่ยงแล้วก็ไม่ออกมาทำงาน ตายเสียแต่แล่นน้ำมันมาแล้วแบบนี้ โอ้ แดด บอกให้จอดฮ่มก็บ่จอด เป็นมันบ้าคักเนาะ อุ้ย บ้านี่มันฮ่มมาทางข่อย หม่องฮ่มมีก็บ่จอด มานะพี่ อยู่หั่นมันก็ฮ่มอยู่เบิดมื้อแต่เช้าจน ยังมามันก็นั่น โอ้ย รถจนฮ้อนเลย แดดมันแฮง นี่เด้ หม่องนี่เมื่อวานก็คือจอดอยู่นี่ มันแน่นอยู่ว่าประตูเจ้าน่ะ ก็แน่นตัว ปิดใหม่แล้วเด้ ปิดใหม่แล้วบ่ ปิดแล้ว คือว่าเนี่ยเบิ่งคือเป็นร่องอยู่นะ เป็นร่องอยู่ไสก็เดี๋ยวนี้ ข้างนอกก็มี นั่นดิ เออ ซ้ำเก่าแหละ โอ้ แดด ทางก็ได้ ตักมาถมแม่นบ่มีเวียก ก็ถ่ายแต่อันนั้น หาถ่ายแต่กีบ จักมาคนขอที่ดินเขาเจ้าถมทาง เป็นหลุม เขาสิว่าบ้าเลยเนาะ เขายกย่องเนาะ ดีๆ ก็เห็นบ่จ่าหยัง แล้วปลูกต้นตาลรอทาง แล้วได้เป็นฮีโร่ จ่าใด โอ้ จ่าวิไส กลางเว็นรถมาหลายเด้ แดด เจ้าสิเป็น อ้าว กวนแท้ ว้าย โอ้ย ยอมเอา มันบ่แม่นยาม เว้ย ซุมเขาเจ้าอันขุดมันเนาะ เออ แดดเนาะ ตะลึกตะเลย เอ้า มันคือบ่ล็อกเนาะ ล็อกแล้วบ่บัดนี้ กล้วยเขาเจ้างามงาม เป็นกล้วยทุกอย่าง หากินข้าวนอกบ้าน โอ้ย หากินไกลโพด เกิดฮอดอำเภอบ้านม่วง หากินสิเอ้ย อยากหัวเด้อติ เออ อยากกินข้าวนอกบ้านก็มาหากินตั้งไกลโพดบ่ เออ แต่ว่าแดดในผลึกเนาะ โอ้ย แดดใกล้เที่ยงแล้วเนาะมึงเหรอ เที่ยงมานี่ โอ้ย อยู่บ่ได้